สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่านเข้าสู่ช่องทองมีสามดาวค่ะ วันนี้ทองมีสามดาวได้เดินทางมาหาป้าอ๋อย ประจำงวดวันที่ 1 สิงหาคม พ.ศ. 2565 ป้าอ๋อยเพิ่นก็ฝันดีค่ะท่านผู้ชม ฝันเห็นครูผู้นี้มักสิออกเลขตัวนี้ ป้าอ๋อยว่า ฝันเห็นครู สิเป็นเลขดีหรือเด็ดตัวใดก็ไปฟังกับป้าอ๋อยพร้อมๆ กันค่ะ ตอนนี้ทองมีสามดาวก็อยู่หน้าบ้านของป้าอ๋อยแล้วค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ก็ไปรับชมรับฟังกับป้าอ๋อยพร้อมๆ กันเลยค่ะ หลายฝันหลายบ่ ครับ สวัสดีครับ ครับ สวัสดีค่ะ ครับ สวัสดีครับ ป้าอ๋อยเนาะ โอ้โหล่ะเนาะ บัดยามถืกก็บ่มาเนาะ ครับ บัดยามได้เลขหมดทุกคนก็บ่มา อุ้ย ได้เลขคักก็ บ่มีไผมา บ่มีไผมา มันมายามบ่ฝันเว้ย ครับ เนาะ คลิปแรกที่พ่อเทืองมาเอานั่นฝัน ป้าอ๋อยฝันว่าจังได๋ก่อนเนาะ โอ้ อันนั้นฝันเห็นครู อันตอนนั้นฝันเห็นครูผู้เก่า ผู้เคยได้ 3553 บัดนี้อยู่มาสองสามคืนอีก บัดนี้ก็มาฝันเห็นครูอีก เห็นครูผู้ใหม่อีก บัดนี้ครูซุมเก่าๆ นี่ล่ะ อันจักมันสิแม่นหรือบ่แม่น จักมันสิ บ่แม่น ที่บอกพ่อเทืองไปคลิปแรกอะแม่ อ๋อ คลิปแรกก็ฝันเห็นครูนั่นล่ะ ฝันเห็น เออ ฝันเห็นครู ครูบ้านพู้น บัดนี้อยู่มาได้สามสี่คืน ว่าฝันเห็นครูในบ้าน บัดนี้ ผอ. เออ ผอ. ในบ้าน เมียเพิ่นนั่น อันตายแล้วก็ตายอีกรอบสอง เออ ตายแล้วก็ตายอีกรอบสอง ครับ เคยฝันเห็นครูผู้นี้ มันเคยเป็น 57 โอ้ ครับ ครับ ผอ. ผู้นี้เคยฝันเป็น 57 ครับ แต่นี่ฝันเห็นเมียเพิ่นเสีย แต่เมียเพิ่นนั่น เมียเพิ่นตาย ตายแล้ว ตายสองเทื่อ ตายคนนั้นตายแล้ว บัดนี้ก็มาฝันเห็นลาวตายอีก โอ้ ครับ ครับ ผัวเพิ่นก็เลยล้างเมียแล้วบัดนี้ บัดเอาขึ้นไว้เทิงคือ ห้าศพ เทิงครูเทิงบ่ครูห้าศพ อันก็เราเป็นหลังคาแบบนี้ล่ะ ยาวไปเลยหลังคา บัดนี้ก็กาดเป็นแป้น กาดแป้นเทิงหลังคาเนาะ ครับ กาดแป้น มันมีอยู่ห้าศพ เทิงศพครูเทิงศพบ่ครู ครับ เรียงกันไว้ เรียงกันไว้ นี่ศพหนึ่ง นี่ศพหนึ่ง จังซี่นะ ครับ บัดนี้ก็เลยว่า โอ้ย คือฝันจังซี่เนาะ เรียง เอาศพเรียงไว้เทิงคือเลยห้าศพ เทิงคือห้าศพ เลขนี่เลขสูงบ่ จังหวะมันฝันจังได๋ ฝันจังซี่ ก็เลยว่า ฝันเลขบ่ ก็เลยว่า แต่ว่า 57 นี่ก็สูงอยู่เลยเนาะ มันก็กลาย 50 ไปแล้วเนาะ ครับ ครับ 57 มันก็เป็นเลขสูงก็เลย เพิ่นสิมาบ้านเลขที่บ่ครับ คุณป้า บ้านเลขที่เพิ่นบ่ ครับ โอ้ บ้านเลขที่เพิ่นแล้ว โอ้ บ้านเลขที่ เพิ่น มาบ้านเลขที่เพิ่นอยู่บ่ บ่แม่นสิมาครูบ่ มันจังได๋ คือบ้านเลขที่บ่ แต่ว่าที่ศพเรียงอยู่บ้านเพิ่นหรือบ้านป้าอ๋อย อันบ้านเพิ่น บ้านเพิ่น ก็คือเอาศพมาเรียงไว้จังซี่ อันลูกเพิ่น ลูกครูเพิ่นนั่นสิบ่ย้านบ่ มาไว้ทางหลังบ้าน เป็นแบบนี้ล่ะนี่ เป็นหลังคามุงยาว บัดนี้ก็เรียงศพไว้ ครับ คันหาลูกสาวมาเข้าห้องน้ำ ก็สิบ่ย้านบ่ มีแต่ผี ก็เลยว่านะ ในฝันน่ะ ครับ เออ ก็เลยว่า ห่วย คันตีเป็นเลข สิตีเป็นเลขอีหยัง ก็เลยว่า แต่เก่าคันป้าอ๋อยฝันเห็นหมู่ครูคนนี้ตีเป็นเลขอีหยังซั่น แต่เก่า อันแต่เก่าว่าเนาะ เพิ่นก็เสียเนาะ มันก็สิ ว่ามันสิเป็นเลขหยัง เป็น แล้วแต่สิคิดเอาเถาะ มันก็บ่ฮู้เนาะ เคยเป็น 57 57 57 75 แต่ว่าครูผู้นั้นนั่นเคยเป็น 3553 ครูบ้านนั่น เออ เคยออกมาแล้ว เคยออกมาดู ก็งวดนั้นเพิ่นก็ฝันเห็นครูผู้นั้นนี่ เออ 5335 กับ ครับ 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 บัดนี้ฝันเห็นครูผู้นั้นได้ก่อน ครับ บัดนี้จังมาเห็นครูผู้นี้ ครับ เออ ครูผู้นี้นั่นเสียและล่ะ ยังแต่ผัวเพิ่น ครับ เพิ่นก็เลยล้างศพเมียเพิ่นก็เอาขึ้นไว้เทิงคือ ครับ ก็เลยว่า สิตีเป็นเลขอีหยัง ก็จังว่า เมียเพิ่นอายุจักปีล่ะครับ อันตอนนั้นเพิ่น 53 53 ปี มันก็ออกไปแล้วดิ ออกแล้ว 53 มันออกแล้ว อันสามีเพิ่นล่ะครับ คุณครูผู้ชายน่ะ สามีผู้ชายบ่ ครับ โอ้ย บ่แม่น 59 บ่ 59 ปี อัน 60 66 67 ละติ โอ้ 66 67 68 69 ติ ครับ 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 67 68 69 อยู่ประมาณนี้เนาะ ครับ ไฟ ฝันเห็นครูยามใดมันจะออกเป็นเลข 5 เด้ ครูเพิ่นเสียแล้ว ครับ แต่จังว่าเลข 5 ก็เป็น 5005 4004 750 บ่ ก็จังว่ามาคิดอีกรอบ 750 จังซี่บ่ 750 จังซี่บ่ โอ้ หรือเป็น 725 จังซี่บ่ หรือเป็น 027 จังซี่บ่ 027 เป็นหยังคือว่าสอง ตายสองเทื่อน่ะ ตายสอง โอ้ ตายสองเทื่อ เออ ครับ ครับ 257 257 752 ศพ ห้าศพ อ๋อ ห้าศพ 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 25 บ่ พ่อเทือง มันออกตัวใดเนาะ 25 ดังแต่เรื่องงวดที่ผ่านมา อาจสิตามมาอีกก็ได้เด้อนะครับเนาะ แม่น 25 นี่คือ เฮ้ย 520 เนี่ยมา ก็จะมีอยู่ประมาณ คันว่าคนตาย แม่ญิงตาย แม่ญิงก็นำ 4 ตายก็ 0 ตายก็ 0 ครับ หรือว่าต่อยว่าอัน อายุ มา 540 นั่นแหละ 540 มัก 542 นั่นแหละ 540 542 บ่ 5 อัน 572 อีหยัง ว่าอ้อยมักตัวใด มักบ่ แม่น มันก็บ่ฮู้ว่าสิมักตัวใดแล้ว แนวฝันจังซี่มันก็ตีบ่ออกคือเก่า คันฝันเห็นแต่ครูซื่อก็ยังสิว่า 57 แน่เนาะ มันเคยเป็น 57 เนาะ เมียเพิ่นติบัดนี้ ครับ มันก็เลย 0 ติดมานำบ่ มันก็มี 0 แล้วคนตายเนาะ เออ แต่ว่าครูมันนำ 5 อยู่แล้ว 570 เอ้ย จังซี่บ่ 570 0705 นั่น เออ หรือ 705 750 จังซี่บ่ เพราะว่า ครับ 750 720 ไปซั่นล่ะเนาะ แม่น แม่นเด้ ครับ 750 720 750 720 นี่ล่ะมักอยู่ โอ้ 750 720 เด้อครับเนาะ มัก มัก หลังจากนั้นมาฝันว่าจังได๋บัดนี้ ป้าอ้อย อ๋อ ฝัน หลังจากหั้นมาฝันใหม่อีก ครับ 750 ฝันว่า 750 720 เด้อเลข ครับ คิดว่าคันมันบ่เป็น ครับ แต่ว่าครูผู้นั้นนั่นเป็น 53 เด้ฝัน ครูผู้อยู่บ้านนั่น เคยฝันน่ะ มันจะออก 53 ตลอด ครับ เออ ก็เลาะ 53 ออกเลขล่างก็ลองกลับกันเนาะ หมุนเอา ขึ้นบน โอ้ ขึ้นบน ขึ้นบนครับแม่บัวเนาะ แม่น ไปทางบนเอา 53 บน 53 35 ว่าซั่น มันหลังจากหั้นมาก็ฝันว่าได้จับปลา มีแต่ปลาเข็ง ครับ ปลาเข็งอ้อยต่อยเลย ปลาเข็ง มีแต่ปลาเข็งเด้อ บัดนี้ ห่วย คือมาฝันหลายเทื่อหลายครั้งแท้เนาะ ก็จังว่า ได้หลายบ่ ป้าอ้อย ปลาเข็ง อันปลานั่น ได้เต็มถุงปุ๋ย เออ บัดมื้อคืนมาฝันว่าได้กินข้าว กินข้าวกับพ่อใหญ่แหยม ครับ มันก็ฝันดีแหละเนาะ ฝันว่าได้กินข้าวกับพ่อใหญ่แหยมได้บัดนี้ ครับ โอ้ย มันนอนหลายฝันหลายบ่ ตัวเลข ตัวเลขที่เหลือแม่นหยังก็คือที่เอาไปขาย 9592002 อ๋อ 9592002 อ๋อ ก็มีเลขอ้อยนำเนาะ 720 750 กินข้าวกับลุงแหยม กินข้าวกับพ่อใหญ่แหยม พากันกินข้าวกับอีหยังล่ะป้า อันจักว่ากินข้าวกับหยัง ฮู้แต่ว่าได้กินข้าว เออ อันนั้นไปนั่งกินข้าวร่วมกันกับพ่อใหญ่ กับลุงแหยม กับพ่อใหญ่แหยม โอ้ ก็ถือว่าฝันดีเลยบ่าวแอมเนาะ ครับ ฝันดีครับ พ่อเทือง กินข้าว ได้กินข้าว ฝันต่อๆมา ต่อๆมา ก็มีคนแจกขนมให้ ครับ บัดยายหนึ่งเพิ่นว่า โอ้ย ถ้าแจกขนมให้คือบ่แบ่งแน่ล่ะ เพิ่นว่า อันขนมอันเป็นช็อกโกแลตอีหยังนั่นก้อนบักใหญ่ เพิ่นให้เขาให้สองก้อน โอ้ ก้อนบักใหญ่ แน่ ครับ ก็ได้กินอีก บัดทีนี้เพิ่นก็เลยว่า คือบ่แบ่งแน่ ก็เลยแบ่งคนผู้นั้น ครับ แบ่งคนละก้อน ครับ เขาแจกขนม ครับ จังหวะ อัน แต่ว่าแม่นบอกก็แม่นเลขที่น้ำปอยคือว่าล่ะ เพราะหอยว่าได้อยากได้กินเนาะ ก็ยัง มันต้องถามน้ำปอยว่าปอยมักชุดใดระหว่าง 750 กับ 720 มักเลขหมู่นี่ล่ะ เลขสูงบ่ เลขสูงมันก็ต้องเป็น 750 แต่ว่า 7007 แม่นหมุนชุดใดก็มีคือเก่า บ่ว่าจะหมุนเป็น 750 หมุนมาใส่สองตัวก็ได้ 7007 5005 7557 อีกชุดหนึ่งก็ 720 ก็แม่นหมุนก็ได้ ฝันชัดเจนแฮง ฝันรอบนี้ 720 ครับ ฝันรอบนี้ฝันชัดแฮงเด้อ ฝันคักอีหลี แม่นบ่ ฝันคักอีหลี มันต้องเป็นเลขแน่นอน แต่ว่าก็บ่ฮู้ว่าจะเป็นเลขหยัง แต่ว่าสองชุดนี่ล่ะแม่นบ่ นี่ล่ะ มักส่ำนี่ล่ะ 750 กับ 720 แม่นบ่ป้า มักส่ำนี้ละเลขแล้วก็ 95 ก็มักอยู่เด้ เพราะว่ามันสูง คนนั้นเอาไว้เทิงคือพุ้น เนาะ ครับ อ๋อ นี่ล่ะ เลขคิดว่าสิซื้อ มีซื้อส่ำนี้ล่ะเลข ครับ เพราะว่ามักเลขอยู่ส่ำนี้ ครับ หลายตัวเนาะ เนาะปอยเนาะ ก็บ่หลายดอกครับท่านผู้ชม 750 720 แล้วก็ 53 95 95 นี่ก็เป็นเลขที่ว่าป้าอ๋อยว่าฝันว่าได้ไปกินข้าวกับลุงแหยม เพราะลุงแหยมเพิ่นให้พ่อเทืองมาแล้ว ตั้งแต่ต้นวิกเป็น 5995 มั้งเนาะ แม่น แม่บัวเนาะ แม่น ก็ลองพิจารณาเบิ่งเนาะครับท่านผู้ชมเนาะ นี่ล่ะ เลขคิดมักมีส่ำนี้ เออ โอ้ หลังจากนั้นมาก็ฝันว่าจะได้อยากได้กิน เออ ฝันว่าจะได้สิ่งได้ของ เออ ฝันจังซั่นล่ะ ฝันได้อยากได้กิน ได้กินซุมื้อของนั่น ครับ ป้าอ๋อยฝันส่ำนี้บ่ครับ ฝันส่ำนี้ โอ้ นะครับท่านผู้ชมเนาะ เดี๋ยวบ่าวแอมเราทงก็สิจดตัวเลขของคุณป้าอ๋อยไว้แคปหน้าจอครับท่านผู้ชม ครับ ขอบพระคุณครับ คุณป้า สวัสดีครับ สวัสดีครับผม ค่ะ สวัสดีค่ะ นี่เนาะค่ะท่านผู้ชม เลขของแม่อ๋อยหรือป้าอ๋อยค่ะท่านผู้ชม ฝันเห็นครู ฝันเห็นครู เลขจะมาเลข 75 แล้วก็ฝันเห็นคนตายก็สิมี 0 นำ ก็สิเป็น 750 750 720 720 53 95 ก็เอาไว้เป็นแนวทางเนาะค่ะเนาะ แนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 1 สิงหาคม พ.ศ. 2565 สำหรับคลิปนี้เท่ามีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ